캐롤송이 울리는 걸 보니 어느덧 올해도 얼마 남지 않았네요. 올 한해 고객님들 덕분에 해광오토는 정말 바쁘게 달려왔습니다. 다가오는 2026년을 맞이해 새 마음, 새 뜻으로 해광오토 대청소를 시작했습니다. 평소에도 정리 잘하고 깔끔한 정비사들인데 오늘은 더 비우고 또 비우고 정리하고 다시 채우며 마음까지 정돈합니다. 공간이 깨끗해지니 마음가짐도 자연스럽게 새로워지네요. 그리고 대청소의 진짜 마무리는 역시 자장면이죠. 연말 회식 겸 중식 코스로 결정. 올해도 고생 많았습니다. 그리고 늘 믿고 찾아주신 고객님들 진심으로 감사합니다. 2026년에도 더 깔끔하고 더 정직한 정비로 보답하겠습니다.